네, 이런 날씨 때문에 고향 갔다 돌아오는 사람들의 발길이 묶이기도 했습니다. 제주를 오가는 비행기가 모두 멈췄고 뱃길도 다 막힌 상태입니다. 정영재 기자입니다. 안내데스크로 향하는 긴 줄은 끝이 보이지 않습니다. 제주를 떠나는 비행기 233편을 포함해 400편이 넘는 항공편이 모두 결항됐기 때문입니다. 강한 바람과 눈보라에 설 연휴 마지막 날 4만 명의 발이 묶였습니다. 아이 때문에 숙소를 먼저 알아봐야 될 것 같고요. 오늘 하루는 좀 여기저기 알아보고 좀 쉴 곳을 찾는 게 나을 것 같아요. 대체 항공편을 구하기도 쉽지 않습니다. 저희가 원래 청주공항으로 가야 되는데 인천공항으로 가는 게 있어서 그걸로 바꿨어요. 많은 눈에 제주 산간도로는 모두 통제됐습니다. 실례하겠습니다. 지금 현재 516도로 대서양 정면 통제입니다. 지금 어디 가십니까? 초속 20m가 넘는 바람에 CCTV가 흔들리고 파도는 방파제를 뛰어넘습니다. 배편도 모두 끊겼습니다. 제주 시내에선 버스가 미끄러지고 바람에 공사장 펜스가 뜯기는 등 30건의 사고도 잇따랐습니다. 인천으로 들어오는 여객선도 멈췄습니다. 당초에 3,500명 정도 수송을 예상을 했었는데 세상에 기상특보가 발효되어 12개 항로 18척의 여객선 운항이 통제되었고 중대부는 멈춘 항로 중 섬에 갇혀 나오지 못한 귀성객이 있는지 확인하고 있습니다. JTBC 정영재입니다.